서울수면의원의 홍일희 원장입니다. 일반적으로 코골이 하면 남성들의 질환으로 말하는데 요즘 부쩍 50대, 60대 여성분들이 코를 골다고 내원하는 경우가 많아졌습니다. 나이 들면서 남편이 코를 골아 각방을 쓰면서 본인은 잘 잔다고 생각했는데 여행을 하거나 명절 때 자녀들이 코를 심하게 곤다고 해서 당황스럽다는 말씀을 많이 하십니다. 남에게 피해를 주는 코골이 소리 이외에 아침에 개운하지 않고 낮에 졸리고 피곤하고 교감신경이 항진되어 불면증을 유발할 수도 있습니다. 그래서 오늘은 중노년의 여성 코골이에 대해서 자세히 알아보겠습니다. 폐경기 이후에 기도에 어떤 변화가 오나요? 폐경은 여성 호르몬의 감소와 남성 호르몬의 증가로 신체 변화를 일으키게 됩니다. 이는 기도의 탄력성을 떨어뜨리고 기도 전맥의 기능이 떨어져서 거친 숨을 쉬게 됩니다. 또한 나이가 들어감에 따라 노화로 기도의 근력이 떨어지게 됩니다. 이는 깨어있을 때는 문제가 없다가 잠이 들게 되면 기도가 좁아지게 되는 변화를 일으킵니다. 누구나 폐경이 오면 코를 고나요? 아니요, 그렇지 않습니다. 기도의 기본적인 골격 혹은 연조직이 넓게 되어 있으면 조금 좁아지거나 탄력성이 떨어져도 충분한 기도 크기가 유지되는데 여유가 있습니다. 이럴 때는 코를 골지 않습니다. 반면에 작은 턱이나 얼굴이 둥글넓적한 경우 기도가 좁게 만들어진 사람은 폐경 이후에 조그만한 변화에도 상대적으로 기도가 좁아지고 코를 골게 됩니다. 코 고는 증상 이외에 어떤 문제를 일으키나요? 코골이에서 시작하여 시간이 갈수록 점점 심해져서 저호흡증 또는 무호흡증으로 진행하게 됩니다. 초기에는 교감신경이 항진되면서 자주 깨어나게 되어 피곤하고 예민해지지만 일정 시간이 지속되면 산소 포화도가 떨어지면서 두통도 생기고 무기력해지고 우울해지는 정서적인 변화도 생기게 됩니다. 스트레스에 취약해지면서 쉽게 불면증이 유발되기도 합니다. 어떤 증상이 있을 때 검사해야 할까요? 폐경기 전으로 자는 동안 다른 사람이 코를 곤다고 할 때, 구강호흡이 심하고 일어날 때 입이 많이 마르는 경우, 자주 깨서 소변 보러 자주 다니는 경우, 및 한두 시간 잠을 자고 나서 깨는 경우, 우울감, 무력감이 심해지는 정서적인 변화가 올 때, 일어날 때 개운치 않은 경우 등이 생기면 수면다운 검사를 고려해야 합니다. 어떤 진료를 받아야 할까요? 기도에 좁은 부위가 있는지 확인하기 위해 구강구조 및 코 상태를 확인하고 기도의 좁아지는 정도를 파악하기 위해 내시경을 시행합니다. 수면다운 검사를 통해 수면호흡장애의 심한 정도와 뇌의 조절 능력을 확인하고 또한 수면호흡장애 이외에 동반된 다른 수면장애가 있는지 확인해야 합니다. 어떤 치료를 선택해야 할까요? 확실한 해부학적 원인이 있으면 수술적 치료를 고려할 수 있지만 수술적 치료보다는 비수술적인 치료를 우선 고려해야 합니다. 60세 이상에서는 수술의 성공률이 급격히 떨어지게 되므로 비수술적인 방법을 적극적으로 시행해야 합니다. 즉, 경도에서는 구강내 장치, 중등도 이상에서는 양압기 사용이 우선시됩니다. 생활의 변화를 어떻게 주어야 하나요? 잠을 잘 자야 낮에 활동이 활기차게 됩니다. 정서 변화에 적극적으로 대응해야 합니다. 규칙적으로 잠자는 패턴을 유지해야 합니다. 일정한 시간에 일어나고 10시 이전에 적극적으로 햇빛에 30분 이상 노출하고 육체적인 활동을 적극적으로 해야 합니다. 살이 찌면 호흡장애가 악화되는 지름길이기 때문에 비만 관리를 적극적으로 해야 합니다. 결론적으로 말씀드리면 폐경 이후에 여성들에게 수면 무호흡증의 발생 빈도가 남성과 같아집니다. 잠잘 때 일어나는 일은 본인이 거의 알지 못합니다. 정확히 진단하고 적절한 치료를 통해 삶의 활기를 넣어보시기 바랍니다. 당신의 꿀잠을 응원합니다. 감사합니다.